위험을 감지한 코끼리 가족은 즉시 새끼들을 보호하고 나섭니다. 몽땅 깍두기 짤짤이. 어른 코끼리들은 곧바로 새끼를 둘러싸고 커다란 몸으로 보호벽을 만듭니다. 가장 덩치가 큰 어른 코끼리가 보호벽 가장 바깥쪽에 서고 여차하면 습격자에게 돌진하거나 위협을 가할 준비를 합니다. 이런 단체 행동을 하기 위해선 상호 간의 긴밀한 커뮤니케이션이 필수적인데 코끼리는 비상시에 낮고 짧은 소리를 내어 가족들에게 위험을 알리고 방어태세를 갖추도록 한다고 합니다. 코끼리는 정말 영리한 동물인 것 같습니다. 오늘 영상도 흥미로우셨다면 구독과 좋아요를 눌러주세요.